ชน สร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน ขอความเจริญในธรรม และความผาสุกทางใจ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้วกราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ต้านผู้ฟังตังหลายได้กระตำบำเพ็งมาในอดีต และก๋ำลังจะทำอยู่เวลานี้ เสื้อวัดเสื้อวาเสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเทพ จังหวัดเจียงใหม่ พระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าจ้อแฮ จังหวัดแป้ พระธาตุเจ้า จังหวัดน่าน พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระเจ้าตนหลวง จังหวัดพะเยา พระธาตุเจ้าดอยตุง จังหวัดแม่ฮ่องสอน พระธาตุเจ้าแจ้แห้ง จังหวัดน่าน และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้ว กราบอาราธนาและเจิญจวน มาปกปักฮักษา ตุ๊เจ้าพระนายพระสงฆ์ลูกเณร ผู้ฮับฟังรายก๋านทุกต๋นทุกองค์ ปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ทั้งสายโลหิต และญาติธรรมทั้งหลาย ตลอดเถิงทหารหารตี้ฮักษาประเทศชาติบ้านเมือง ทั้งชายแดนและในบ้านในเมือง ตำรวจ ครูบาอาจ๋ารย์ ป้อก๊าพาณิชย์ คนเยียะไฮ่ทำสวนเกษตรกรรม ขอหื้อมีความสุขก๋ายและสุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ทุกท่านทุกคน ตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านนี้ต่อไป ขอเจิญจวนมวลอุบาสกอุบาสิกา ญาติกาปี้น้องไหว้พระ เปื้อหื้อเป๋นสิริมงคลกับตั๋วกับครอบครัวกับก๋านกับงาน ก๋านเดินต้าเดินตาง ก๋านขับรถขับลาต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะ มะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มาแถมแล้ว กู้เจ๊า กู้เจ๊า 6 โมงเถิง 7 โมง อะหยังมา เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เสียงทั่ววัดวาอาราม ฟังไปเต๊อะ ปฏิบัติไปเต๊อะ ป้อออกแม่ออกเหย จีวิตนี้จะเอาหยังแน่นอนเที่ยงแท้บ่ได้แล้ว นอกจากสัจธรรมศีลธรรมฝากไว้กับลูกกับหลาน ก็จะได้ยินตุ๊ลุงประกาศธรรมต่อไปแถม สถานีวิทยุ FM ก็ได้ถ่ายทอดออกไปแถม หื้อคนตี้อยู่ใก้ๆ ได้ยินได้ฮับทราบ ฟังเน่อ ป้อออกแม่ออก ฟังธรรมะธัมโม ลุกเน่อ ลุกฟังกั๋นเหียก่อน กันบ่ลุกก็นอน ตื่นนอนเหียก่อน ทำจิตใจ๋จดจ่อต่อก๋านฟัง แล้วเฮาจะได้ฮู้เรื่องยิ่งขึ้นต่อไปแถม ถ้าตื่นอย่างเดียว ฟังอย่างเดียว ใจ๋บ่ติดต่อ ใจ๋บ่จ่อเข้าหาก๋านฟัง ก็จะยากอยู่พ่อง ตี้จะได้ฮู้น้ำธรรมกำสอนต่อไป ขอยินดีกับปี้น้องตังหลาย ตี้ฮับฟังอยู่ตลอดบ่ก๊าน บ่ว่าจะเป๋นเมื่อคืน บ่ว่าเป๋นเมื่อวัน สถานีท้องถิ่น คลื่นของพระพุทธศาสนาและจริยธรรมนี้ จะออกก้าความฮู้รอบตั๋ว และเกี่ยวกับศีลกับธรรมอย่างเดียว บ่มีก๋านโฆษณาขายผ้าขายครัว ขายหยูกขายยาหยังสักอย่าง เปิดหื้อป้อแม่ปี้น้องตังหลายมีโอกาสฟัง ก๋านฟังนี้ ฟังอย่างสะดวก ฟังอย่างสบาย จะนั่งก็ได้ นอนก็ได้ ยืนก็ได้ เตียวก็ได้ ขี่รถอยู่ก็ได้ ฟัง ก๋านแต่งเนื้อแต่งตั๋วก็บ่ต้องเป๋นระเบียบเรียบร้อย มาแถมแล้วเน่อ มาเถิงในวัด ในห้องนอน มาเถิงในบ้าน มาเถิงบนเฮือน มาเถิงในสุด มาเถิงตี้นอน มาเถิงห้องครัว มาเถิงห้องน้ำห้องส้วม มาเถิงบนรถยนต์ มาเถิงในไฮ่ในสวน มาเถิงกาด มาเถิงกู้ตี้กู้ตาง ตี้คนก่ำลังเปิดวิทยุฮับฟัง หื้อความสะดวกสบายกั๋นเต็มตี้ บ่ต้องมีพิถีพิถันอันใด ขอหื้อได้ฟัง จุดประสงค์ในตางพระพุทธศาสนานั้น บ่จ๋ำกัดเพศ บ่จ๋ำกัดวัย บ่จ๋ำกัดอายุสังขาร ตี้ก๋านเอาธรรมะมาเผยแผ่นั้น เปื้อหื้อคนได้ฟังธรรมะ ปฏิบัติธรรมะ บ่ได้มีความหมายว่าไปจวนหมอนั้น จวนหมอนี้เข้าศาสนา บางทีเข้าไปบ่ดาย บ่มีความหมายหยังสักอย่าง บ่เป๋นอีโล้อีก้างหยังสักอย่าง ก๋านตี้จักจวนคนเข้าศาสนาอย่างเดียวนั้นยังบ่มีเป๋นประโยชน์ เต้าคนเป๋นศาสนาใดก็จ้างเต๊อะ ฟัง ฟังแล้วนำไปประพฤติ นำไปปฏิบัติ แล้วบ่สงวนลิขสิทธิ์หยังสักอย่าง ขอหื้อคนฟังเอาไปปฏิบัติเต้าอั้น เปื้อจะเค้นหื้อบ้านเฮาเมืองเฮา ได้มีคนดีเต๋มบ้านเต๋มเมือง ถ้ามีคนดีเต๋มบ้านเต๋มเมืองแล้ว ความเดือดร้อน ความวุ่นวายต่างๆ มันจะบ่มี บ่เกิดขึ้น เมื่อความวุ่นวาย ความเดือดร้อนบ่เกิดขึ้นแล้ว อะหยังจะเกิดขึ้นแตน เป๋นความดีตังนั้น เหมือนกับต้นไม้ตี้มันดีต่างต้นต่างออกดอกออกผล พยายามก๋ำจัดวัชพืช เอาหญ้าเอาก๋ง บ่หื้อหญ้ามาลู่กิ๋นปุ๋ยกิ๋นน้ำของต้นไม้ตี้เฮาต้องก๋าน ตึงวันนี้มันเดือดร้อนกับเจื้ออั้น พระสงฆ์พระเจ้าอยู่ดีๆ มีคนเคารพสักการะปู๋จา โอ้ วัชพืชเกิดขึ้น คือคนบ่ดีมาอยู่ตวยมาป๋อมตวย ทำหื้อต้นไม้ตี้ดีๆ นั้นบ่งอกงามไพบูลย์ ต้นวัชพืชคือคนตี้บ่ดี อ้างตั๋วบวชมาทำลาย มาแย่งอาหารแย่งปุ๋ย คือมาทำลายความดีของตุ๊เจ้าดีๆ แล้วคนเฮานั้นไปวัดเอาของตี้บ่ดีมาเป๋นเครื่องวัด ก็เลยเป๋นเจื้ออั้นไปเหีย บางทีละอ่อนไปทำผิด หนังสือพิมพ์ก็ดี สื่อมวลชนก็ดี ไปอ้างเอาเผียวโคตรเผียวขกูลปุ้น เอามาอ้างตวย อันเนี้ยเป๋นวัชพืชตี้แย่งอาหาร จั้งหันเริงๆ เหิงหันบ่อยๆ หนังสือพิมพ์ลง หลานนักการเมือง หลาน ส.ส. นั้น ส.ส.นี้ ไปขโมยรถจักรยานชาวบ้าน เนี่ย คนใดผิดบ่ว่าคนผิด ไปอ้างเอา ส.ส. มาตวย พระวัดนั้นพระวัดนี้ แล้วก็พระวัดตี้ดีๆ พลอยเสียไปตวย มันเป๋นวัชพืช พืชตี้แย่งอาหารของต้นไม้ เพราะฉะนั้นตางคณะสงฆ์จังหวัดเจียงใหม่ ทั่วจังหวัดเนี่ยจึงมีโครงการนำเอาธรรมะมาเผยแผ่หื้อแก่ต้านตังหลายกู้เจ๊ากู้เจ๊า เปื้อจ้วยกั๋นก๋ำจัดวัชพืชหื้อเบาบางลงไป หื้อหายไป โดยมีพระเดชพระคุณท่านเจ้าคุณเทพวรสิทธาจารย์ เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพวรวิหาร รองเจ้าคณะจังหวัดเจียงใหม่ แผนกเผยแพร่ ได้ประชุมได้เจิญจวนจาวบ้านจาวจองตี้เป๋นน้อยเป๋นหนาน เข้ามาปรึกษาหารือกั๋น เยียะจาใดจะหื้อธรรมะเข้าไปเถิงจิตเถิงใจ๋จาวบ้าน จาวบ้านจะได้อยู่ดีกิ๋นดีมีความสุข เพราะบางคนใค่ไปวัดก็ไปบ่ได้ พิการ แข้งขาบ่ดี ไปนั่งตวยเปิ้น จะไปนั่งเก้าอี้ก็สูงล้ำไป ใค่กิ๋น ใค่ตาน ใค่ฟังธรรม บ่ได้ฟัง เฮาออกอากาศตางวิทยุนี่เปิดโอกาสหื้อคนพิการ ตางแข้งตางขาก็ดี ตางต๋าก็ดี ตางหูก็ดี เตื้อเปิ้นเตสน์ในธรรมาสน์บ่ได้ยิน ออกวิทยุเข้าเผยแพร่หื้อเถิงบ้านเถิงจองเนี่ย ได้ยินค่อยกั๋นหมด วิทยุบ่ดัง เอามาใก้ๆ หู แล้วจะมีโอกาสได้ฟังเตสน์ เมื่อเป๋นเช่นนี้แล้ว จึงใค่ขอเจิญจวนต้านตังหลาย จ้วยกั๋นสนับสนุนพระสงฆ์พระเจ้า บ่ว่าตุ๊เจ้าต๋นใดก็ต๋าม เป๋นเจ้าคุณ เป๋นพระครู เป๋นมหาวิปัสสนาจารย์ ธรรมะมีหลายอย่าง ลองเปิดวิทยุ 96 ฟังวันค่ำเต๊อะ มีหลายอย่าง หื้อปฏิบัติธรรมก็มี หื้อปฏิบัติวิปัสสนากรรมฐานก็มี อธิบายเรื่องอสุภกรรมฐาน กรรมฐานอย่างต่างๆ ก็มีวันค่ำ ตางสถานีต่างๆ เปิ้นก็หันตวย ถ่ายทอดเอาเสียงนี้ไปกระจายใคว่บ้านใคว่เมือง ดีมาก ยังบ่ปอส่งไปตางอินเทอร์เน็ต ไปแถวสหรัฐอเมริกาปู๊น เกือบทุกรัฐ คนไทยก็ดี คนเมืองก็ดี ตี้ไปอยู่ต่างจังประเทศ มีโอกาสได้ฟังธรรมะเช่นเดียวกั๋น บ่าเดี่ยวนี้ก็ก๋ำลังฟังกั๋นอยู่ อยู่ตี้ประเทศสหรัฐอเมริกา เพราะว่ามันมีเป๋นรัฐเป๋นรัฐ บ่ใจ้ว่าเป๋นประเทศเดียว หลายประเทศ เอารวมกั๋นเป๋นสหรัฐ และประเทศบ้านใก้เฮือนเคียงนี่เฮาบ่ฮู้ แต่ตี้แน่ ตี้แน่จริงในทั่วภาคเหนือ เจียงฮายก็ได้ยิน เมืองแป้ก็ได้ยิน ได้ยินไปแถววังจีนปู๊น เกยมีป้อออกโทรศัพท์เข้ามา วังจีน แล้วก็มีไปเถิงพะเยา ต๋ามเวียงป่าเป้าแม่ขะจานนี่ก็มี ไปแผวเมืองป๊าว ไปแผวเมืองน่าน ไปเถิงเจียงฮาย เพราะว่าลูกศิษย์ไปเยี่ยมญาติตี้เจียงฮาย ต๋ามบ้านนางแล บ้านห้วยปู เปิ้นบอกว่า เปิ้นส่งตางอินเทอร์เน็ต ตางปู๊นก็ฮับเอา ไฟเขียวฮับเอาไว้ แล้วกระจายไปต๋ามบ้านต๋ามจองต่างๆ ตางแม่ฮ่องสอนก็ได้ยิน เพราะมีทหาร มีต๋ำรวจ ไปปกป้องประชาธิปไตยประเทศชาติ อยู่ต๋ามขุนเขาลำเนาห้วย เช่น แม่สะเลียง ขุนยวม อำเภอปาย ตี้สะเมิงนี่ก็ได้ยิน พดไปแผวสะเมิงปู๊น เปิ้นส่งตางอินเทอร์เน็ต ตันสมัยแล้ว เปื้อเจือนเจิญจวนปี้น้องตังหลาย ฟังธรรม ปฏิบัติธรรม ก๋ำจัดวัชพืช คือหญ้าตี้มันจะมาลู่มาแย่งอาหาร แย่งปุ๋ยจากต้นไม้ตี้ดีๆ เป๋นนิมิตหมายอันดีมาก ขอขอบคุณเน่อ เถิงอเมริกาปู๊น ได้มีโอกาสฟังเตสน์ฟังธรรมจากคนเจียงใหม่ คนเมือง ฟังแล้วเข้าใจ๋ดี มีหลายคนโทรมาบอกว่าตุ๊ลุงไปเป๋นกู้ เป๋นเปื้อนแก้ง่อมแก้เหงาคนตี้อยู่ต่างแดนต่างประเทศ และประเทศญี่ปุ่นนี่ก็มีคนฮับสายเอาไว้ ต่อไปนี้จะได้นำเอาธรรมะตี้เป๋นแก่นเป๋นสาร มาบรรยายหื้อต้านผู้ฟังตังหลายได้ฟัง เก็บเอาเป๋นข้อคิด แล้วลองพิจารณาว่ามันถูกต้องกับบ่ถูกต้อง ได้กล่าวไปว่าสาเหตุแห่งความล้มเหลวในชีวิต สาเหตุแห่งความล้มเหลวในชีวิตนี้มีอะหยังพ่อง ได้นำไปเสนอไปแล้วสองข้อ ข้อตี้นึ่งว่า ไม่เข้าใจผู้อื่น ข้อตี้สองว่า ไม่ประมาณตน ได้เสนอไปแล้วสองข้อ อธิบายไปแล้ว ขอย้ำแถมหน้อยนึ่งเปื้อความศักดิ์สิทธิ์ ได้ออกอากาศกู้เจ๊า กู้เจ๊า 6 โมงเถิง 7 โมง ไม่เข้าใจผู้อื่นนี้ ทำหื้อคนให้ล้มเหลวได้ หมายมั่นปั้นมือแต่งงานอยู่กับกั๋น จะหื้อมีอนาคตเจริญรุ่งเรืองต่อไป แต่ระหว่างผัวเมียอยู่กับกั๋นบ่เข้าใจ๋กั๋น ละหองละแหงอยู่เรื่อยๆ หรือบ่อย่างอั้นอยากจะหื้อจีวิตรุ่งเรืองรุ่งโรจน์ ประกอบอาชีพต่างๆ บ่เข้าใจ๋ในสิ่งตี้เฮาก่ำลังประกอบอาชีพ ทำไฮ่ทำสวนก็ดี บ่เข้าใจ๋เรื่องผักเรื่องไม้ บ่เข้าใจ๋ตลาดตี้เฮาผลิตไปแล้วจะเอาไปขายตี้ไหน เลี้ยงสัตว์เลี้ยงสิ่งบ่เข้าใจ๋ในนิสัยของสัตว์ เลี้ยงใหญ่มาแล้วเอาไปขายตี้ไหน ใผจะซื้อ ได้ก๋ำไรเต้าใด บ่ได้ทำความเข้าใจ๋เหียก่อน คือหมายความว่าบ่ศึกษาเหียก่อนแล้วทำลงไป ละอ่อนแป๋งระเบิด แป๋งบ่ทบยักษ์ ใจ๊ดินเทา พิก๋านไปหลายคนแล้ว จ๋นมือหักก็มี ต๋าบอดก็มี เพราะบ่ได้เข้าใจ๋เรื่องในก๋านใจ๊วัสดุ เอาไปไว้ตี้ไหนก็ยังระเบิดอยู่ บ่เข้าใจ๋มัน ก็ล้มเหลว ตนเองก็พิกลพิก๋านไปได้ บ่เข้าใจ๋เรื่องก๋านบวช บวชแล้วเยียะหยัง ตำพึงตำผังเข้ามาบวชตวยเปิ้นอยู่ บวชแล้วปฏิบัติบ่เหมือนเปิ้น บ่เข้าใจ๋ในก๋านความเป๋นอยู่ของพระสงฆ์พระเจ้า บ่นึกเถิงบาปกรรมจะมาสนองเมื่อลุน เลยทำหื้อวงก๋านคณะสงฆ์แตกแยกกั๋นหมด บ่เข้าใจ๋เรื่องก๋านบริหารบ้านเมือง กลับไปเป๋นผู้แทนกา ไปเป๋น สจ. กา เป๋น อบต. กา ทำงานบ่เป๋น ก็เลยล้มเหลว จากคนตี้บ่เข้าใจ๋ผู้อื่นนั่นเอง สอง ไม่ประมาณตน คือบ่ฮู้จักในก๋านใจ๊จ่าย สุรุ่ยสุร่ายเกินไป ถีบสามล้อฮับจ้าง ถูกหวยขึ้นมาแทนตี้จีวิตจะเกิดผลสำเร็จแล้ว มีเงินมีทองแล้ว ล้มเหลวหมด เพราะว่าบ่ฮู้จักประมาณในก๋านใจ๊ก๋านจ่าย นึกว่ามันบ่เสี้ยงบ่หมดสักเตื้อ เอาไปเอามาปิ๊กมาเป๋นสามล้ออย่างเก่า ถีบสามล้ออย่างเก่า เพราะบ่มีคุณธรรมข้อนี้ คือบ่ฮู้จักประมาณ โบราณว่ากิ๋นหื้อฮู้จักประมาณ เยียะก๋านหื้อได้พักได้ผ่อน แรงตั๋วอ่อน ก่อนหลังบ่หัก แอวก็จะกูด หื้อฮู้จักประมาณตน แก๋งก็อย่างเดียวกั๋น แก๋งตี้เฮากิ๋นข้าวไปตึงวันนี่ ใส่เกลือนักล้ำไปมันก็บ่ลำ ใส่พริกนักล้ำไปมันก็บ่ลำ มอกปอดี ปอดี ปอดีกั๋นเนี่ย มันมีสูตรโล สูตรใผสูตรมัน ได้เสนอไปแล้ว อธิบายไปแล้ว เมื่อ 2 วันก่อน 3 วัน 4 วันซ้ำ วันนี้จะได้นำเอากำข้อตี้สามว่า ไม่เดียงสาต่อการ ไม่เดียงสานี้ คือบ่คุ้นบ่เกย บ่ฮู้จักมันเหียก่อน อย่างละอ่อนบ่ฮู้เดียงสาเนี่ย เอาไปเอามาขอโต้ษ เผลอๆ ก็กิ๋นอุจจาระตั๋วเก่าก็มี บ่ฮู้เดียงสา ทำไปเลย บ่เข้าใจ๋สักอย่าง อันนี้เรียกว่าไม่เดียงสาต่อการ ต่อก๋านต่องานทุกชนิด เป๋นข้าราชก๋าน ทหาร ตำรวจ เปิ้นต้องเอาไปฝึกเหียก่อน จะเป๋นทหารนายร้อยก็จ้าง พลทหารก็จ้าง ต้องเอาไปฝึกเหียก่อน ในมหาวิทยาลัยจุฬาลงกรณราชวิทยาลัย สาขาตั้งอยู่ตี้วัดสวนดอก พระอารามหลวง เปิ้นหื้อปริญญาโทกับตุ๊ลุง เป๋นมหาบัณฑิตเมื่อ พ.ศ. 2540 เปิ้นมองหันว่า ความสำคัญของก๋านเผยแพร่ศีลธรรมทั่วภาคเหนือของตุ๊ลุงมันได้ผล เปิ้นก็เลยหื้อในสาขาธรรมนิเทศ เตสน์ต๋ามบ้านต๋ามจองพ่อง เตสน์ในวิทยุพ่อง เพราะเฮาได้ฮับ ปริญญาจากมหาวิทยาลัย เปิ้นหื้อเฮาเยียะหยัง เปื้อหื้อเป๋นก๋ำลัง ก๋ำลังอกก๋ำลังใจ๋ เป๋นมหาบัณฑิตตวยเปิ้น เฮาก็ต้องเดียงสา เฮาต้องฮู้ก๋านตวย เมื่อได้ฮับแล้ว เฮาก็ต้องฮู้ตั๋วเก่าเฮาตวย ว่าเมื่อเปิ้นยกย่องเฮาแล้ว เฮาต้องทำงาน ต้องฮู้เรื่องของก๋านของงาน อันใดควรดีเอามาเสนอ อันใดบ่ควรดีเอามาเสนอ หื้อฮู้เอาเอง อย่างตุ๊ลุงออกอากาศกู้เจ๊ากู้เจ๊าน่ะ เพราะเปิ้นหื้อเฮา เฮาก็ต้องทำก๋านทำงาน บางคนเป๋นห่วง ฮักษาสุขภาพไว้พ่องเน่อ ตุ๊ลุงเน่อ อย่างนี้เป๋นต้น ถ้าเฮาต๋ำผึงต๋ำผางฮับของเปิ้นไป มีนักต่อนักแล้ว ไปเถิงด็อกเตอร์ปู้น ก็บ่เดียงสาต่อก๋านต่องาน ก็บ่มีความหมายหยังสักอย่าง ถ้าเปิ้นหื้อแล้ว เฮาต้องทำงานต๋ามนั้น เฮาจะหันว่าบางอำเภอเปิ้นบ่เยียะหยัง ก๋านปกครอง ก๋านศึกษา ก๋านเผยแพร่ก็ล้มเหลว บ่ได้เยียะอะหยังสักอย่าง เปิ้นทำกั๋น เฮาบ่ได้ทำตวยเปิ้น ทั้งๆ ตี้เฮามีหน้าตี้ตี้จะต้องทำ อันนี้ยกตั๋วอย่างหื้อป้อออกแม่ออกฟังบ่ดาย บ่ใจ้ว่าเอาอำเภอตั๋วเองมาอวดมาอ้าง แล้วอะหยังเกิดขึ้น ความฮู้ใจ๋กั๋นเกิดขึ้น ความดีเกิดขึ้น บรรดาผู้สูงอายุต่างๆ เมื่อเดือนเกี๋ยงแฮม 8 ค่ำ หลังจากออกพรรษาแล้ว เอามารวมกั๋นตึงอำเภอแถม ปี๋นี้จัดตี้วัดตำหนักธรรมนิมิตร บ้านอ้อย ตำบลห้วยทราย โอ้ คนมากั๋นล้นหลาม มาฟังเตสน์กั๋น ตุ๊เจ้าพระนายตี้อยู่ในอำเภอแม่ริม ใผมีอะหยัง มีพัดลมกา มีกระติกน้ำแข็งกา มีวิทยุกา เอาไปรวมกั๋น จกเบอร์หื้อคนเฒ่าจกเบอร์ ได้ฮับของขวัญรางวัลกั๋นไปเป๋นร้อยเป๋นร้อย อันนี้คือความเดียงสาต่อก๋านต่องาน ฮู้เรื่องก๋านเรื่องงาน ป้อออกแม่ออกตี้อยู่ตางบ้านตางจอง อยากบ่หื้อจีวิตล้มเหลวนั้นต้องเดียงสา ต้องเข้าใจ๋ ต้องฮู้ต่อก๋านต่องาน มันจะบ่ล้มเหลว ถ้าเฮาบ่เดียงสา บ่ฮู้เรื่องของมันนี่ อยู่ๆ กิ๋นๆ บ่พัฒนางานหยังขึ้นหยังสักอย่าง เลี้ยงหมูก็เลี้ยงตั๋วเดียวเป๋น 10 ปี๋ 20 ปี๋ อันเนี้ยคือบ่เดียงสาต่อมัน คนตี้มันเจริญรุ่งเรืองจะต้องต่อกั๋นต่อกั๋น จากตั๋วนึ่งขายตั๋วนึ่ง ไปซื้อหมูน้อยแถมตั๋วนึ่งเป๋นสองตั๋ว ถ้ามันใหญ่หน้ากล้าบานขายสองตั๋ว ซื้อหมูน้อยแถมตั๋วนึ่งเป๋นสามตั๋ว เลี้ยงจ๋นเถิง 10 เถิง 20 อย่างเอี้ย คือมันเจริญรุ่งเรืองขึ้น อันนี้เป๋นหนตางตี้บ่ล้มเหลว ตี้มันล้มเหลวนั้นก็เพราะบ่ฮู้เรื่องฮู้ราวกับมันนั่นเอง บางคนนั้นจีวิตล้มเหลวเพราะว่าบ่วิวัฒนาการ ไปทำงานก่อสร้าง หิ้วปูนหื้อเปิ้น สมปูนหื้อเปิ้น ก็ฮอดเฒ่า บ่ได้เป๋นสล่าตวยเปิ้น บ่ได้เป๋นนายช่างตวยเปิ้นสักเตื้อ เพราะว่าบ่สนใจ๋อย่างอื่น คือบ่เดียงสาต่อก๋านต่องาน ฮับจ้างวัน 120 ก็ 120 ตลอดปี๋ตลอดแล้ง บ่มีก๋านเพิ่มเงินเดือนหื้อกั๋นสักเตื้อ เพราะว่าบ่เดียงสาต่อก๋านต่องาน บ่หื้อมันเจริญขึ้น อันเนี้ยตี้นำมาเสนอกู้เจ๊ากู้เจ๊า หื้อเฮาวิวัฒนาการขึ้น เป๋นคนต๊ายรถกอด เป๋นคนต๊ายเต้าเฒ่า จ๋นยกของบ่แป๊ย้างละ บางคนเปิ้นตวยรถเดือนสองเดือน หัดขับรถตวยเหมือนกับได้ใบขับขี่ เป๋นคนขับรถปู้นละ ครูบาอาจ๋ารย์อยู่กับโฮงฮ่ำโฮงเฮียน อยู่กั๋นไปเป๋นวันเป๋นวันเนี่ย จะเป๋นอาจ๋ารย์ใหญ่กา เป๋น ผอ. กาหมู่เนี่ย บ่ได้พัฒนาโฮงเฮียน บ่ได้พัฒนาอะหยังอย่างอื่น บางตี้บางแห่ง ลูกศิษย์ลูกหามาอู้หื้ออาตมาฟัง ขอไปเอาธรรมะเนี่ยไปเผยแผ่หื้อนักเรียน หื้อนักเรียนได้เป๋นคนดีพ่อง ครูใหญ่อาจ๋ารย์ใหญ่ไปเกิดเกิ้งเหีย บ่ยอมหื้อเข้า บ่ยอมหื้อตุ๊เจ้าไปสอนศีลสอนธรรมหื้อละอ่อนก็มี อันเนี้ยคือบ่เดียงสาต่อก๋านต่องาน เฮาจ้วยกั๋นคนน้อยคนน้อย มันจะดีขึ้น ผอ.ก็ดี อาจ๋ารย์ใหญ่ ครูใหญ่บางคนเซาะติดต่อตุ๊เจ้า ตี้จบปริญญา มาสอนศีลธรรมกรรมฐานหื้อนักเรียน เพราะว่าเดียงสาฮู้เรื่องของก๋านของงาน หื้อมันวิวัฒนาการ หื้อมันเจริญรุ่งเรืองขึ้น เพราะฉะนั้น ป้อออกแม่ออก ปี้น้องตังหลายจะหันว่า แต่ก่อนตุ๊เจ้าไปปฏิบัติงาน เข้ากรรม จ๋ำศีลภาวนา 3 วัน 5 วันในป่าจ๊า ภาวนาแล้วก็ออกมาจาอั้น เมื่อเจ๊าก็บิณฑบาตเหีย เมื่อวันก็ปฏิบัติธรรม เอาเวลาไปใจ๊เสียดายเวลา บ่าเดี่ยวนี้ บ่ว่าจังหวัดใดอำเภอใด เข้ากรรมในป่าจ๊า พัฒนาขึ้น ฮัลโหล โอ้ ก่ำลังอู้อยู่ดีๆ อะ เอา อู้ไมค์นี้ดีกว่าเนาะ อั้นกา ได้ยินแล้วเนาะ ได้หมดเลย ป้อออกแม่ออก เครื่องตัง FM 96 เกิดดักไปดื้อๆ เลย ตุ๊ลุงจะต่อต่อแถม เพราะว่ายังมีโอกาสตี้จะต้องกระจายเสียงหื้อป้อออกแม่ออกฟังอยู่ตลอด ยังบ่หมดหวัง ยังบ่พลาดหวังเตื้อ สำหรับคนตี้มีวิชาความฮู้ มีเดียงสาต่อก๋านต่องาน ถ้าคนเฮาบ่มีความฮู้ มันดักก็เลยดักไปอั้นละ แปลกไปเหีย บ่ได้ติดต่อกั๋น คนตี้เยียะหยังผิดพลาดนั้น คือเกิดก๋านท้อใจ๋ บางคนกิ๋นยาต๋ายก็มี ฆ่าตั๋วต๋ายก็มี สอบเข้าเฮียน สอบเข้าทำงานแล้วบ่ติด เสียใจ๋จ๋นฆ่าตั๋วเก่า อยู่ไปอายหื้อโลก อันเนี้ยคือคนบ่เดียงสาต่อโลก กว่าตี้คนเฮาจะมีจีวิตขึ้นมา ป้อแม่คอยดูแลสั่งสอนอบรมหื้อข้าวหื้อน้ำ ป้อแม่ต๋ายละเมื่อน้อยๆ ก็มีป้ออุ๊ยแม่อุ๊ยเอาไปเลี้ยง หรือปี้ของป้อ น้องของป้อ ปี้ของแม่ น้องของแม่เอาไปเลี้ยง พอใหญ่หน้ากล้าบานแล้วไปทำลายจีวิตตั๋วเก่า อันเนี้ยมันบ่เดียงสา จีวิตของเฮาบ่น่าจะไปกุดแค่นั้น มีภาษิตของนักปราชญ์กล่าวไว้ว่า หนตางขึ้นภูเขา บ่ใจ้มีหนตางเดียว หนตางขึ้นภูเขา บ่ใจ้มีหนตางเดียว คือหมายความว่า เฮาสอบเข้าทำงานบ่ได้ สอบเข้าเฮียนหนังสือบ่ได้ มันบ่ใจ้จะไปกุดเหียตี้หั้น ย้างเหียตี้หั้น หาวิธีอื่น คณะนี้เข้าบ่ได้ ต้องไปเข้าคณะอื่น มันมีหนตางหื้อเฮาเตียวอยู่ เหมือนเฮาขึ้นดอยสุเตพ เปิ้นปิดถนนไปบ่ได้ บ่มีหนตางไปแล้ว มีอยู่ เตียวขึ้นไปก็ตึงอยู่ ขอหื้อมีก๋ำลังเต๊อะ เข้าไปตางห้วยแก้วนี่บ่ได้ ไปตางหางดงปู้น หนตางขึ้นดอยสุเตพยังมีอยู่ จีวิตยังบ่หมดหวังเตื้อ ฟั่งเบื่อฟั่งหน่ายเตื้อ จะเยียะอะหยังต้องมีเดียงสา ตี้เฮาว่าเนี่ย ต้องมีความฮู้เรื่องนั้นๆ จะไปฟั่งเบื่อฟั่งหน่ายในจีวิต ก๊าขายล้มเหลว ฆ่าตั๋วต๋าย มันบ่ใจ้เรื่องตี้จะต้องไปเยียะ เมื่อวิธีนี้มันล้มเหลว ก็ต้องหาวิธีอื่น เนี่ย หนตางขึ้นดอยภูเขาบ่ใจ้มีตางเดียว เหนือก้อนเมฆยังมีแสงสว่างอยู่ คือหมายความว่ามันมืดมนอนธการแล้ว บ่ฮู้จะไปตี้ไหนแล้ว ข หนตางตี้สว่างยังมีอยู่ มันบ่ใจ้มืดตี้เฮาตี้เดียว ตี้สว่างตี้อื่นก็ยังมีอยู่ เปิ้นจึงฮ้องกั๋นว่าเหนือก้อนเมฆยังมีแสงสว่างอยู่ เพราะก้อนเมฆไปบังพระจันทร์กำเดียวบ่ดาย ว่าฮ้ายปอดีมันก็ก้อนเมฆถูกลมปั๊ด มันก็จะสว่างไสวขึ้นมา ไปฟั่งตัดสินใจ๋เอาคนเดียวเตื้อ เมียละหนีคอน้อยใจ๋ กิ๋นยาต๋ายเหีย ผัวหนีละน้อยใจ๋ กิ๋นยาต๋ายเหีย อันเนี้ยบ่เดียงสากับจีวิต บ่ฮู้เรื่องของจีวิต ต้องต่อสู้มันต่อไปแถม สอบตก ต้องพยายามแถมใหม่ ไปฟั่งฆ่าตั๋วต๋ายเตื้อ เข้าทำงานบ่ได้ก็ฟั่งฆ่าตั๋วต๋ายเตื้อ หื้อศึกษาในจีวิตว่าโลกนี้บ่ใจ้ของใผ หนตางขึ้นภูเขายังมีแถมเส้นอยู่ หรือหลายเส้น ก้อยเตียวไปเตื้อน้อยเตื้อน้อย ความสำเร็จในจีวิตก็จะต้องศึกษาเล่าเรียน ต้องฮู้เรื่องของมัน ไปฟั่งเบื่อฟั่งหน่ายเตื้อ ก๊าขายล้มเหลวก๊าเพราะอะหยัง จะต้องมีสาเหตุ ถูกโกงพ่อง ซื้อของแปงแล้วขายถูกพ่อง มีป้อออกคนนึ่ง เป๋นคนตังอมก๋อยดอยเต่าปู๊น เป๋นหนานเก่า มีความฮู้เรื่องแป๋งยันต์เตียน มาอยู่วัดวัดนึ่งตี้ในจังหวัดเจียงใหม่ สีเตียนขาย คนก็มาซื้อของเปิ้นแต๊ๆ ได้ก๋ำไรตวย เตียนสะเดาะเคราะห์พ่อง เตียนสืบจะต๋าพ่อง เตียนฮับโจ้คพ่อง ใผตี้เป๋นจอมเจาะเดาะด้อยบ่หายสักเตื้อก็ต๋ามเตียน อ้อ ป้อหนานมาอยู่ในเวียงอยู่กับตุ๊เจ้า กิ๋นกับตุ๊เจ้า จ๋นฮอมเงินฮอมทองไว้ เตื้อนึ่ง ไปแอ่วบ้านตังอมก๋อยดอยเต่าว่า เห็ดถอบออกอะ เห็ดถอบออก เอาเงินตี้ได้จากขายเตียนนั้นนะ กว้านไปซื้อใส่กระสอบ ใส่กระสอบ เปิ้นนึกว่าจะได้ก๋ำไร ลิตรใน 3 บาท 4 บาท จะเอามาขายลิตร 20 30 ในจังหวัดเจียงใหม่ เปิ้นนะอู้หื้อตุ๊ลุงฟัง ปอหมดเงินหมดทองแล้ว ซื้อเห็ดถอบแล้ว เอาใส่รถมาขายในเวียง ปรากฏว่าในเวียงกาดต้นบ่าลำไยกาดหลวง มีปะเลอะปะเต๋อ เห็ดตังวันออก ดอยสะเก็ดก็ทะลุมา เห็ดตังแม่แตงก็ทะลุมา จะเอามาขาย ซื้อ 3 บาท 4 บาท จะเอามาขาย 10 บาท 20 บาท บ่ได้ขายสักกำ ยังป๋ายได้มาปอเน่าเบอะเน่าเบอ เอาเทลงน้ำปิงอยู่เป๋นถังเป๋นถัง เกิดเสียใจ๋ขึ้น มานั่งเล่าอู้ตุ๊ลุงฟัง เสียดายเงินตี้ขายเตียนเก็บสะสมไว้ คือเติงหาเงิน จะกิ๋นยาต๋าย มันล้มเหลวอะ จีวิตล้มเหลวอะ เก็บเงินเก็บทองไว้มันล้มเหลว จะกิ๋นยาต๋าย มันหมดเนื้อหมดตั๋วแล้วต้านเหย ว่า ตุ๊ลุงก็นั่งปลอบจิตปลอบใจ๋หื้อเปิ้น อันเนี้ยป้อหนานได้บวชได้เฮียนมาแล้ว ความบ่เที่ยงแท้แน่นอนของจีวิตของสังขาร เฮาหมายมั่นปั้นมือว่ามันจะได้ มันบ่ได้ ฟั่งเตื้อกะ นั่งสีเตียนแถมใหม่ อย่าไปอู้หื้อใผฟัง อายหื้อเปิ้น ตั้งหั้นมาก็เตียวมาหาตุ๊ลุงจะล็อกจะล็อก เตื้อก็มานอนตวยพ่อง นอนอู้กั๋นพ่อง ปลอบอกปลอบใจ๋กั๋นไว้ เพราะมันบ่เดียงสานั่นน่ะ บ่ฮู้เรื่อง นึกว่าจะมีก้าเห็ดตังใต้อมก๋อยดอยเต่าตี้เดียว มันฝนตกดี ดินดำน้ำจุ่มดี มันก็ออกไขว้บ้านไขว้เมือง มาแผวมีก้าเห็ดปะทกปะเตี้ยง แล้วจะฆ่าตั๋วต๋าย เสียดายสตางค์ตั๋วเก่า พิจารณาดีๆ เน่อ เป๋นของดีตังนั้นนะ ธรรมะนี่นะ ในกำสั่งกำสอนเนี่ย อย่าไปฟั่งผิดหวังเตื้อ จีวิตจะล้มเหลว ต้องศึกษา ต้องฮู้เหียก่อน โทรศัพท์มาตังในเวียงถามว่าเห็ดถอบตังในเวียงมีก่ออย่างเงี้ย บ่ถามบ่ท้องใผ กว้านซื้อเข้าใส่กระสอบ จะเป๋น 10 กระสอบ เอามาเทลงน้ำปิงเหียบ่ตกบ่เสี้ยง ใผบ่ซื้อเถิงกะ 10 บาท 20 บาท เปิ้นขายลิตร 3 บาท 4 บาท บางตี้ยังยืมห้องกั๋น เอามาแก๋ง ขอยืมเห็ดสักหน่อยละสักลิตรต่อ กำเดียวไปขูด ขูด ขูด เอาปิ๊กมาคืนหื้อเปิ้นก็มี จ๋ำไว้เต๊อะ ป้อออกแม่ออก บ่ใจ้เป๋นกำบ่เลาะเพาะแคะนะ ตี้เปิ้นจั่งว่า ฟังตุ๊ลุงเถิงวันเน่อเนี่ย ฟังบ่ดายอะ แล้วเฮาบ่ได้เอามาใส่ใจ๋ เถิงต๋าเปิ้นเป๋นดีใค่หัว เถิงต๋าตั๋วเป๋นดีใค่ไห้นั่นน่ะ จะต้องเดียงสากับกั๋น คือฮู้เรื่องมันน่ะ ฮู้เลี้ยงละอ่อนจะใด ผ่อลูกเปิ้นยังดี ก็เพราะเปิ้นเดียงสาต่อละอ่อน ลูกเฮาบ่ดีเพราะอะหยังเนี่ย เฮาบ่เดียงสา เอากำด่ากำแจ้งนะ เป๋นกำสอนละอ่อน ละอ่อนมันได้ยินก็นึกว่าเป๋นกำดี เพราะเปิ้นสอนว่าหื้อฟังกำป้อกำแม่ เมินเข้าเมินเข้าใหญ่ขึ้นมาก็ปากบ่ดีอย่างป้ออย่างแม่ ขี้แจ้งขี้ด่าเปิ้น เปิ้นจังหัวไขว้บ้านไขว้จอง บ่ชอบอกบ่ชอบใจ๋ตึงป้อตึงแม่ตึงลูกตึงเต้า พิจารณาหื้อถ่องแท้แน่นอนเหียก่อนเน่อ ป้อออกแม่ออก ดีใจ๋ตวยตี้เฮาว่าง่ายสอนง่าย เรียกว่าโสวัจจสตา เอาละเน่อ ป้อออกแม่ออกเน่อ ตุ๊ลุงจะย้างเหียก่อนแล้ว เพราะว่าเวลากับวารีไม่เคยมีจะคอยใคร เฮาอย่าไปเบียดเวลาของคนอื่น อดใจ๋ฟังไปตึงวันตึงวันเน่อ ขอขอบคุณขอยินดีกับปี้กับน้องตังหลายเน่อ สำหรับเมื่อเจ๊าวันนี้ตุ๊ลุงจะได้นำเอารายก๋านกลับไปก่อน วันพูกเมื่อเจ๊าจะได้ปะกั๋นแถม สำหรับวันนี้ตั้งอกตั้งใจ๋ฮับปอนเน่อ ตุ๊ลุงจะปั๋นปอนแล้วเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยัสสะวัฑฒโก ปะละวัฑฒโก วัณณะวัฑฒโก สุขะวัฑฒโก โหตุ สัพพทา ทุกขะโรคา พยาเวรา โสกา จันตุ จุปัตตวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา จะยะตุ ภะวัง จะยะมังคะลัง จะยะโสตถี ภะวันตุ เต วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สี่ ร่วมมหากุศล มหาทานบารมี บุญศักดิ์สิทธิ์ บุญกฐินสามัคคี 1 ปีมี 1 ครั้ง 1 แชร์เท่ากับ 1 บุญ ขอเชิญชวนญาติธรรม สาธุชนผู้มีบุญทั้งหลาย กัลยาณมิตรผู้มีกุศลเจตนาศรัทธา ร่วมทำบุญทอดกฐินสามัคคี เพื่อสมทบทุนสร้างกำแพง วันเสาร์ที่ 25 ตุลา